ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުން ގެންދާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތުގެ އެކި އެކި ދައުރުތަކަށް ބަލާލާ ހިނދު، ޅަފަތުގެ ދައުރުން އަޅުގަނޑުމެންނަށް އެންމެ ފާހަގަކޮށްލެވޭ އަދީބެއް ކަމުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބަނޑޭރި ޙަސަން މަނިކުފާނު. ބަނޑޭރި ޙަސަން މަނިކުފާނު ކުރެއްވި އެންމެ މުހިއްމު، އެންމެ އަގުހުރި އެއް މަސައްކަތަކީ ދިޔޯގެ ރައިވަރާ އަރުމާދު ރައިވަރު ލިޔުއްވުން. އެއަށްފަހު ދެން ޖެހިގެން އައި ފިރުކެން ފެށި ދައުރުގަ އަޅުގަނޑުމެންނަށް އެންމެ ފާހަގަކޮށްލެވޭ އަދީބަކީ ނައިބު ތުއްތު. ނަމަވެސް ނައިބު ތުއްތު ކުރައްވާފައިވާ މަސައްކަތްތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ތަފާތު ކަމެއް. އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތުގެ ތާރީހުގަ އެންމެ ފުރަތަމަ ފަހަރަށް އަދަބީ އުފެއްދުމަކަށް ފާޑު ކިޔާފަ ވަނީ ނައިބު ތުއްތު. ބަނޑޭރި ޙަސަން މަނިކުފާނު ލިޔުއްވާފައިވާ ދިޔޯގެ ރައިވަރަށް ނައިބު ތުއްތު ކިޔުއްވި ފާޑު ކިޔުމަކީ ދިވެހި އަދަބިއްޔާތަށް ލިބިގެން އައި ރޯޝަން ކަމެއް. އޭގެ އެތައް އަހަރެއް ފަހުން އަޅުގަނޑުމެންގެ ތެރެއިން އަދަބީ ފާޑު ކިޔުމުގެ މި މުހިއްމު ފަންނު މަޑުވަމުން، މަދުވަމުން، މަދުވަމުން ގޮސް، އެ ފަންނު ދިރުވާ އާލާކުރެއްވުމަށްޓަކާ އެންމެ މުހިއްމު މަސައްކަތްތަކެއް ކުރެއްވީ އަލްމަރްޙޫމް އަލްއުސްތާޛް މުޙައްމަދު ވަޙީދު ނަދުވީ. މުޙައްމަދު ވަޙީދު ނަދުވީގެ ނަޒަރުގަ އަދަބީ ފާޑު ކިޔުމަކީ ވަރަށް ފުޅާ، ވަރަށް ފުރިހަމަ ފަންނެއް. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަލްއުސްތާޛް މުޙައްމަދު ވަޙީދު ނަދުވީގެ ނަޒަރުގަ އަދަބީ ފާޑު ކިޔުން މި މައުޟޫޢަށް. އަދަބީ ފާޑު ކިޔުމަކީ ކިހާ މުހިއްމު، ކިހާ ބޭނުންތެރި ކަމެއްތޯ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ބަލާލަން އެބަ ޖެހޭ. ވަޙީދު ނަދުވީ ގަބޫލުކުރައްވާ ގޮތުގަ ކުޅަދާނަ ފަންނުވެރި މުހިއްމު އަދަބީ މަސައްކަތަކީ ޒަމާނަށް އަންނަ ބަދަލަކުން، ސިޔާސީ ފިކުރަށް އަންނަ ބަދަލަކުން، ނުވަތަ ތަރައްޤީގެ ސަބަބުން ބާވާ އެއްޗެއް ނޫން. އަދަބީ ފާޑުކިޔުމުގެ މައިގަނޑު ބޭނުމަކީ، އަދަބީ އުފެއްދުމެއްގަ ހުރި އުނިކަންތައްތަކާ ރަނގަޅު ކަންތައްތައް ވަކިކޮށް، އަޅުގަނޑުމެން އެ އެއްޗެހި ކިޔުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުން. ދަންނަވަންތޯ، ވަޙީދު ނަދުވީ ވަނީ މިކަމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވަރަށް ގިނަ ދިރާސާތަކެއް ކުރައްވާ ކިޔުންތެރިންނާ ހަމަޔަށް ގެނެސްދެއްވާފަ. ދަންނަވަންތޯ، ހަމައެކަނި އަދަބީ އުފެއްދުމެއް ނޫން. އެ އަދަބީ އުފެއްދުމެއް އުފެއްދެވި މުޞައްނިފާ ބެހޭ ގޮތުން ވެސް ވަރަށް ގިނަ ވާހަކަތަކެއް އަދަބީ ފާޑުކިޔުމުގެ ދަށުން، އަދަބީ ފާޑުކިޔުމާ ގުޅިގެން އަޅުގަނޑުމެންނާ ހަމަޔަށް އެބަ ގެނެސްދެވޭ. އެ މުޞައްނިފެއް އެ އުފެއްދުމެއް އުފެއްދި އިރު، އެ މުޞައްނިފެއްގެ ދިރިއުޅުމުގެ ހާލަތު ހުރި ގޮތާ، އޭގެ ސަބަބުން އެ އުފެއްދުމަކަށް ކުރި އަސަރާ، ވަށައިގެން ހިނގާ މާހައުލުގަ ހިނގާ ކަންތައްތަކުގެ ސަބަބުން އެ އުފެއްދުމަކަށް ލިބިގެންދިޔައީ އުނިކަމެއްތޯ ނުވަތަ ފުރިހަމަކަމެއްތޯ އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އެހެންކަމުން ދަންނަވާލަން ބޭނުންވަނީ، ވަޙީދު ނަދުވީ އަޅުގަނޑުމެންނާ ހަމަޔަށް އަދަބީ ފާޑުކިޔުމުގެ ބޭނުން ގެނެސްދެއްވާފަ މިވަނީ ވަރަށް ފުރިހަމަކޮށޭ. އެއްވެސް ހާލެއްގަ އަދަބީ ފާޑުކިޔުމަކީ މުޞައްނިފަށް ދެންނެވޭ ކުޑަމީސް ބަހެއް ނޫނީ ލަދުވެތި ބަހެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތު އިތުރަށް ފުރިހަމަކުރުމަށް އެހީތެރިވެދޭ ވަސީލަތެއް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަލްއުސްތާޛް މުޙައްމަދު ވަޙީދު ނަދުވީގެ ނަޒަރުގަ އަދަބީ ފާޑުކިޔުމަކީ ވަރަށް ބޭނުންތެރި ފަންނެކޭ. ދެން ނިކަން ބަލާލަމާތޯ އަދަބީ ފާޑުކިޔުމުގެ ތެރޭގަ ވަޙީދު ނަދުވީ ވިދާޅުވާ ގޮތުން ހިމެނޭ އެކި އެކި ބައިތަކަށް. ވަޙީދު ނަދުވީ ވިދާޅުވާ ގޮތުން އަދަބީ ފާޑުކިޔުމުގަ ހިމެނެނީ ތިން ބައެއް. ފުރަތަމަ ބަޔަކީ ޝަރަޙަކުރުން، ދެވަނަ ބަޔަކީ ނިޔާ ކަނޑައެޅުން، ތިންވަނަ ބަޔަކީ ތަރުތީބުކުރުން. ޝަރަޙަކުރުމުގަ އަޅުގަނޑުމެން މި ބަލަނީ އެ އުފެއްދުމަކާ ގުޅޭ އަޅުގަނޑު ކުރިން މި ދަންނަވާލި ފަދަ އެކި އެކި މައުލޫމާތުތައް އެއްކުރުން. އެ މައުލޫމާތުތައް އެއްކޮށްގެން، ޝަރަޙަކޮށްގެން ކިޔުންތެރިޔާޔާ ހަމަޔަށް ފުރިހަމަ އަދަބީ ފާޑުކިޔުމެއް މި ގެނެސްދެވެނީ. އެއަށްފަހުގަ ނިޔާ ކަނޑައެޅުމުގަ އަދަބީ ފާޑުކިޔުމެއްގަ ހުރި ގިތި ނުވަތަ އޭގަ ހުރި އުޖާލާ ކަންކަމާ، އަނދިރި ކަންކަމާ، ކުރިތަކާ، ދެރަ ކަންތައްތައް އަޅުގަނޑުމެން ފާހަގަކޮށް ނިޔާ ކަނޑައަޅާ އަދަބީ ފާޑުކިޔުމުގެ ތެރޭގަ މި ގެނެސްދެނީ. ދެން ތަރުތީބު ކުރުމުގަ މިއަންނަނީ ދެން އަޅުގަނޑު މި ދެންނެވި ފަދަ ތަރުތީބު ކުރުން، އަޅުގަނޑު މި ދެންނެވި ފަދަ ނިޔާ ކަނޑައެޅުންތައް އޭގެ ތެރެއިން ވެސް އެންމެ ފުރިހަމަ ކަންކަމާ، އޭގެ ތެރެއިން ވެސް ދެރަ ކަންކަން ފާހަގަކޮށް، ޖުމްލަ ގޮތެއްގަ މި އަދަބީ ފާޑުކިޔުމަކީ މޮޅު އުފެއްދުމެއްތޯ ނުވަތަ ނޫންތޯ، އަދަބީ އުފެއްދުމަކީ މޮޅު އުފެއްދުމެއްތޯ ނުވަތަ ނޫންތޯ ކަނޑައެޅުން. އަދަބީ ފާޑުކިޔުމުގެ އެތެރެފުށުގަ ހިމެނިގެން މިވަނީ އަދަބީ ފާޑުކިޔުމުގަ ގެންގުޅެން ޖެހޭނެ އުސޫލުތައް. ބޭރުފުށުގަ ހިމެނިގެން މި ދަނީ އޮއްޓަރާ މައުލޫމާތު ބަލާނެ ގޮތާ އެކަމުގެ ފަނޑިޔާރަކަށް ވާނެ ގޮތް. އަލްއުސްތާޛް މުޙައްމަދު ވަޙީދު ނަދުވީ އަޅުގަނޑުމެންނަށް ދޫކުރައްވާފަ އެވަނީ މުހިއްމު ޖަވާހިރެއް. މި ކަންތައްތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދީފަ ވާތީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމަނިކުފާނުގެ ނަޒަރުގަ މީ މުހިއްމު ފަންނެއް. ދަންނަވަންތޯ ހަމައެކަނި އޭގެ ބޭނުމާ އޭގަ ކުރަންޖެހޭ ކަންތައްތައް ވިދާޅުވެ ދެއްވާފަ ފޮތް ނިންމަވާލެއްވީކީއެއް ނޫން. ފާޑު ކިޔުންތެރިއެއްގެ ކިބާގަ ހުންނަން ޖެހޭ ސިފަތައް ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފައޭ ވަނީ. އަދަބީ ފާޑު ކިޔުންތެރިޔަކީ ބަހަށް ލޯހުޅުވިފައިވާ، ވަށައިގެން ހިނގާ ކަންތައްތައް ރަނގަޅަށް ދަންނަ، ފޮތްތެރި ކިޔުންތެރި މީހަކަށް ވާން ޖެހޭނެ ކަމަށް ވަޙީދު ނަދުވީ ވަނީ ލިޔުއްވާފަ. ދަންނަވަންތޯ، އަދަބީ ފާޑު ކިޔުންތެރިޔަކީ އެ ހުރިހާ ކަންތައްތަކެއް ރަނގަޅަށް ބަލާ، ވިސްނާ، ފިކުރު ކުރުމަށް ފަހު، ވިސްނުން ތޫނުކަމާ، ފުންކޮށް ވިސްނުމާ، ވަށައިގެން ހިނގާ ކަންތައްތަކަށް ރިޢާޔަތްކޮށް، އަދަބީ އުފެއްދުމެއްގެ ފުރިހަމަކަމާ، ދެރަކަމާ، ދަތިކަން ނުވަތަ އޭގާ ހިނގާ ހުރި ކުށްތައް ކިޔުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ކުރެވޭ ވަރަށް ކަވި މަސައްކަތެއް. ދަންނަވަންތޯ؟ އަދި އަދަބީ ފާޑު ކިޔުންތެރިއެއްގެ ކިބާގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަޙީދު ނަދުވީ ލިޔުއްވާފަވާ އެންމެ މުހިއްމު އެއް ކަމަކީ، ޖަޒުބާތު، އަމިއްލަ ޖަޒުބާތު އޭގެ ތެރެއަށް ވީއްލާ ނުލާ، އެ އުފެއްދުމަކީ ހަމަ ހަގީގަތުގަ ވެސް ރަނގަޅު އުފެއްދުމެއްތޯ ނުވަތަ އުފެއްދުމެއް ނޫންތޯ، އޭގާ ހުރި އުނިކަންތައްތަކާ ރަނގަޅު ކަންތައްތައް ގެނެސްދިނުމަށްޓަކާ ކުރެވޭ ފުރިހަމަ މަސައްކަތް. މިފަދަ ސިފަތަކެއް ލިބިފައިވާ މީހުންނަކީ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިފަދަ ފަންނުތައް ދިރުވާ އާލާ ކުރަން ޖެހޭ މީހުން. ދަންނަވަންތޯ، ވަޙީދު ނަދުވީ ކޮންމެހެން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ފާޑުކިޔުންތެރިއެއްގެ ކިބާގަ ހުންނަން ޖެހޭ ސިފަތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިނީ އެ ފޮތް ކިޔާލާފަ، އެ ފޮތުގަ ހުރި އެއްޗެހި ދަސްކޮށްލާފަ ނޫނީ ހަމައެކަނި ބޭރުގަނޑަށް ބަލާލާފަ ހިރަފުސްއަރަން ބާއްވާކަށެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރޭގަ އެފަދަ ސިފަތައް ހުރި މީހުން މިއަދު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތު ކުރިއެރުވުމަށްޓަކާ އަދަބީ ފާޑު ކިޔުންތެރިންނަށް ވާން. އެހެންކަމުން ދަންނަވާލަން ބޭނުންވަނީ ފާޑު ކިޔުންތެރިޔާގެ ކިބާގަ ހުންނަވަން ޖެހޭ ސިފަތައް ވެސް ވަޙީދު ނަދުވީގެ ނަޒަރުގަ ވަރަށް ފުރިހަމައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާފަ އެބަވޭ. މިސާލެއްގެ ގޮތުން ބަލާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ވާހަކައެއްގަ އަދަބީ ފާޑު ކިޔާނަމަ އަޅުގަނޑުމެންނަށް އޭގަ އުޅޭ ޝަޚްޞިއްޔަތުތަކާ، ޝަޚްޞިއްޔަތާ ހާދިސާޔާ ގުޅުންހުރި މިންވަރާ، މުޞައްނިފު އެ ވާހަކަ ލިޔުނު އިރު އެ މުޞައްނިފެއްގެ ދިރިއުޅުމުގެ ހާލަތު ހުރީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ބަލާލެވިދާނެ. މަޒުމޫނެއް ލިޔާއިރު އެ މަޒުމޫނެއްގެ އާ ފެށުންތައް ހުރީ ކިހިނެއްތޯ، ޖުމްލަތައް، ބާރުދޭ ޖުމްލަ، ސުވާލު އުފައްދާ ޖުމްލަ، ވަށާ ޖައްސާ ޖުމްލަ، މިފަދަ ޖުމްލަތައް ހުރިތޯ އަޅުގަނޑުމެންނަށް ބެލިދާނެ. އެހެންކަމުން ދަންނަވާލަން ބޭނުންވަނީ އަލްއުސްތާޛު މުޙައްމަދު ނަދުވީގެ ނަޒަރުގަ މީ ވަރަށް ފުރިހަމަ ފަންނެކޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފަންނު ނެތިވެ މަރުވަމުން ދާ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ މި ފަންނު އަޅުގަނޑު މި ދެންނެވި ވާހަކަތަކުގެ އަލީގަ ނަމަވެސް ދިރުވާ އާލާ ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ދިވެހި އަދަބީ ގުލްޝަނަށް ފަހިކަމާ އާރޯކަމާ ރޯޝަންކަން ލިބިގެން ދިޔުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.